بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وأصحابه ومن والاه. اللهم علمنا ما ينفعنا، وانفعنا بما علمتنا، وزدنا علما يا عليم. كيف حالكم؟ بخير والحمد لله. بخير والحمد لله. طيب. ކޮބާ އިއްޔެގެ ހުއްޓި ހިސާބު މިއަދު ދާން ފަށާނެ. ފަށާފަ ދެން އެ ފަހުން މުރާޖާ ކުރާނެ. ޞަފްޙާ 20، القراءة. أنا. ކޮބާ އަނާއަކީ؟ އަހަރެން. އަހަރެން. ރަނގަޅު. ފިރިހެނަކަށް ވެސް އަންހެނަކަށް ވެސް ބޭނުން ކުރާނީ ހަމަ އަހަރެން. ވެސް ތަފާތެއް. أنا. أنت. އަންތައަކީ ކޮބާ؟ ތިބާ، ފިރިހެނަކަށް ނިސްބަތްކޮށް. ފިރިހެނަކަށް ނިސްބަތްކޮށް ބުނާ. ކަލޭ. أنت. أنتِ. އަންހެނަކަށް. އަންހެނަކަށް ނިސްބަތްކޮށް ބުނާ ދޯ؟ އެއީ ކަލޭ. ހުވައަކީ ކޮބާ؟ ހުވައަކީ ކޮބާ؟ ހުވައަކީ އޭނާ. އޭނާ. ކާކަށް ނިސްބަތްކޮށް؟ ފިރިހެން. ފިރިހެން. ރަނގަޅު. ހިޔައަކީ؟ ހިޔައަކީ އަންހެން. މާނައަކީ؟ އޭނާ. އޭނާ ހަމަ. ރަނގަޅު. طالب. ކޮބާ ޠާލިބަކީ؟ ފިރިހެން. ކިޔަވާ ކުއްޖާ. ކިޔަވާ ކުއްޖާ. އެކަމް ފިރިހެން ކިޔަވާ ކުއްޖާ. ފިރިހެން ކިޔަވާ ކުއްޖާ. ކިޔަވާ ކުއްޖާ، طالب. އަންހެން ކިޔަވާ ކުއްޖާ ކިހިނެއް ހަދާނީ؟ طبيب. طالبة. طالبة. ފަހަތަށް ޖެހެނީ އަކުރުކޮޅު ތާއެއް އެއްކޮށްލާ. طالبة. طالبة. مدرس. މުދައްރިސަކީ ކޮބާ؟ މުދައްރިސް. ކިޔަވާދޭ މީހާ ދޯ؟ އެކަމް މީގަ އަހަރުމެންނަށް އެނގޭ އެއީ ފިރިހެން މުދައްރިސެއްކަން. އެހެންނު؟ ކިހިނެއް އެނގެނީ؟ މުދައްރިސް. އެއީ އަކުރުކޮޅު ތާއެއް ލީމަ. އަކުރުކޮޅު ތާއެއް ލީމަ ބަދަލުވާނީ ކޯއްޗަކަށް؟ މާނަ ބަދަލުވާނީ. އަންހެން މުދައްރިސަކަށް އޭރުން ބަދަލުވާނެ ދޯ؟ އަންހެން މުދައްރިސަކަށް. طبيبة. طبيبة އަކީ ކޮބާ؟ އަންހެން ޑޮކްޓަރު. އަންހެން ޑޮކްޓަރު. ރަނގަޅު. ފިރިހެން ޑޮކްޓަރެކޭ ބުނާނީ ކިހިނެއް؟ طبيب. طبيبٌ. ތާ ޖެހެނީ ކަނޑާލަން. ތާ ކަނޑާލަން ޖެހެނީ. مهندسة. މުހަންދިސަކީ ކޮބާ؟ އިންޖިނިއަރ. އިންޖިނިއަރ. އެކަމް އަންހެން އިންޖިނިއަރެއް ދޯ މީ؟ ކިހިނެއް އެނގެނީ އަންހެން އިންޖިނިއަރެއްކަން؟ ތާ އިނީ. އަކުރުކޮޅު ތާ. ފިރިހެން އިންޖިނިއަރަކަށް ކިހިނެއް ހަދާނީ؟ طبيب. مهندس. مهندسٌ ކިޔާނީ ތާ، އަކުރުކޮޅު ތާ ނުލާ. އޯކޭ، ރަނގަޅު. هذا. هذا އަކީ ކޮބާ؟ هذا އަކީ މީ، މިއީ. މިއީ. އެކަމް ފިރިހެން އެއްޗިއްސަށް. ފިރިހެން އެއްޗިއްސަށް އިޝާރާތް ކުރާ. ކާރީގަ ހުންނަ ފިރިހެން އެއްޗިއްސަށް. މި ދެ ޝަރުތު އިންނަން ޖެހޭނެ. ކާރީގަ އިންނަން ޖެހޭނެ އޭތި ފިރިހެން އެއްޗަކަށް ވާން ޖެހޭނެ. އިނގޭ؟ އޭރުން ބޭނުން ކުރާނީ هذا. އޭގެ އިދިކޮޅަކީ هذه، ތާރީގަ ވާންޖެހޭނެ، އެކަމަކު އަންހެން އެއްޗަކަށް ވާންޖެހޭނެ. އެހާ ހިސާބުން ވާނީ هذه. هذه އަކީ މިއީ ހަމަ. އެކަމަކު އަންހެން އެއްޗިއްސަށް އިޝާރަތް ކުރާއިރު، ނުވަތަ އަންހެން މީހުންނަށް އިޝާރަތް ކުރާއިރު. هذا محمد. މިއީ މުޙައްމަދެއް. هذه محمد. އެހެން ކިޔާނެތަ؟ هذه محمد ނުކިޔާނެ. ކޮބާ ރަނގަޅު ގޮތަކީ؟ هذا محمد. هذا محمد. ރަނގަޅު. هذه فاطمة. هذه فاطمة. هذه مريم. هذه خديجة. އެގޮތަށް. هذه عائشة. هذا أحمد. هذا محمد. هذا إبراهيم. އެހެން ކިހިނެއް މިވަނީ؟ هذا މި ބޭނުން ކުރަނީ ފިރިހެނުންނަށް ފިރިހެން އެއްޗިއްސަށް. ފިރިހެން އެއްޗިއްސަށް ބޭނުން ކުރަނީ. މީ، هذا كتاب. هذا طالب. އޯކޭ، التدريب الثاني. ضع علامة صحيح أمام الكلمة المطابقة في كل مجموعة كما في المثال. ކިހިނެއް ހަދަން މި ޖެހެނީ؟ علامة صحيح މި ޖެހެނީ އެއްވައްތަރު ކަލިމާގަ ޖަހަން. މިހާރު މިސާލުގެ ގޮތަށް هو. މިސާލުގަ މި هو އެއްނު. އެހެން ބަލަން ޖެހެނީ އަލިފް، ބާ، ޖީމް، ދާލު. هو އިނީ ކޮންތާކުތޯ؟ އެހެން هو ގަ އެވެ. މިތާ މި طبيبة. ދެން މިތަނުން މި ލިސްޓުން ހޯދާނެ طبيبة. ހޯދާ طبيبة ގަ ޓިކެއް ލާނެ. އެގޮތަށް. މީ ވަރަށް ފަސޭހަ އެއްޗެއް. މިތާ އިނގޭ. صل بين الكلمتين المتماثلين. މީ ވަރަށް ފަސޭހަ ތަނެއް ދޯ؟ ހަމަ އެއްވައްތަރު ކަލިމަ ޖެހެނީ ގުޅުވަން. أنت، أنتَيا. السلام، السلامَ. މީ ވަރަށް ފަސޭހަ އެއްޗެއް ދޯ؟ އެއްޗެއް އަމިއްލަ ހަދާނެ. هو طالب. هو طالب. انظر واستمع واقرأ. هو طالب ގެ މާނައީ ކޮބާ؟ މީ ކިޔަވާ ކުއްޖެއް. هو އަކީ ކޮބާ؟ هو އަކީ އޭނަ، އޭނައަކީ. އޭނައަކީ ކިޔަވާ ކުއްޖެކޭ. އިނގޭ؟ هذا، هذه އެއީ މީ. އިނގޭ؟ هو، هي އަކީ އޭނަ. هي طالبة. هي طالبة. ބަލަ، هي އައިމަ ކިހިނެއް އެވީ؟ އެއްކަލަ طالب ބަދަލު އަންހެން ކުއްޖަކަށް ދޯ؟ އަސްލު طالبة އައިމަ هي އެ ވަނީ. އިނގޭ؟ އެހެމަ ޖުމްލަ އަންހެން މީހަކަށް ވާހަކަ ދައްކާއިރުގަ މުޅި ޖުމްލަ ބަދަލުވޭ ދޯ؟ هو طالب، هي طالبة. هي ބޭނުން ކުރަނީ އޭނަޔަށް. އެކަމަ އަންހެނެއް ވީމަ ބޭނުން ކުރަނީ هي. طالبة. މި ތާ މަރުބޫޠާ، ތާ އަކުރުކޮޅު ތާ އިނީމަ އަހަރުމެންނަށް މި އިނގެނީ މީ އަންހެން ކުއްޖަކަށް ނިސްބަތް ކުރަނީކަން. އެހެންވެ މި ކިޔަނީ هي طالبة. އޭނައަކީ، މާނައަކީ އަންހެން ކުއްޖާއަކީ އެއީ ކިޔަވާ ކުއްޖެކޭ. هو مدرس، هو مدرس، هو مدرس. އެ ފިރިހެން މީހެކޭ އެއީ، އޭނައަކީ ކިޔަވައިދޭ މީހެކޭ. هي مدرسة. هي مدرسة. އެ އަންހެން މީހާ އޭނައަކީ ކިޔަވައިދޭ އަންހެން ޓީޗަރެކޭ. أنا تركي. އަހަރެން މީ ތުރުކީއަށް ނިސްބަތްވާ މީހެކޭ. أنا من سوريا. އަހަރެން މީ ސޫރިޔާއިން އައި މީހެކޭ. أنا مهندس. އަހަރެން މީ އިންޖިނިއަރެކޭ. أنا من باكستان. އަހަރެން މީ ޕާކިސްތާނުން އައި މީހެކޭ. هي مصرية. އެ އަންހެން މީހެކޭ އެއީ މިސްރު އަންހެން މީހެކޭ. އޯކޭ. މިހާ ހިސާބުން މުރާޖަޢާ މިދަނީ އިނގޭ. އޭގެ ކުރީގަ އިތުރު އެއްޗެއް ކިޔާދޭނަން އިނގޭ. ވަރަށް މުހިއްމު އެއްޗެއް. ގަވާއިދުގެ އެއްޗެއް ދެން އަނެއް މީތި ކޮންމެސް އިނގެން ޖެހޭ ކަމަށް އަޅުގަނޑު ބޮޑަށް ގަބޫލު ކުރަނީ. އެހެންވެ އަސްލު ކިޔާދޭން އުޅެނީ އިނގޭ. މީތި ކިޔާލަދެވޭނީ ލިޔެގެން. ޝޯ ފެނޭތަ؟ މީ ކޯޗެއް؟ އަލިފް. މީ ކޯޗެއް؟ ހަމްޒާ. އަލިފާ ހަމްޒާއާ އިނގޭ. މީ މުޅިން ތަފާތު ދެ އަކުރު އިނގޭ. މީ އަރަބި ބަހުން ކިޔަނީ ކީކޭ؟ ހަމްޒަތުލް ވަޞްލު އިނގޭ. ހަމްޒަތުލް ވަޞްލު. ހަމްޒަތުލް ވަޞްލަކީ ކޮބާ؟ އެއީ އަނެއް ތަޖްވީދު ކިޔާފަ ކުދިންނަށް އިނގޭ ހަމްޒަތުލް ވަޞްލަކީ ކޯޗެއްކަން. ހަމްޒަތުލް ވަޞްލު. ތިލަ ނުޖަހާ ހުންނަ އަލިފު. ކީކޭ؟ ހަމްޒަތުލް ވަޞްލަކީ ފިލި ނުޖަހާ ހުންނަ އަލިފު ކިޔަނީ ހަމްޒަތުލް ވަޞްލު. ރަނގަޅު އިނގޭ. ހަމްޒަތުލް ވަޞްލަކީ އެއްވެސް ފިއްޔެއް ނީންނާނެ، މަތީގަވެސް ނީންނާނެ، ތިރީގަވެސް އެކައްޗެއް ނީންނާނެ. އިނގޭ، ހަމަ އިންނާނެ މިގޮތަށް ހުސްކޮށް. އެކަމަ ޤުރުއާންގަ ފެންނާނެ ކުޑަކޮށް ޞާދުގެ ބޯ އިންނަ ގޮތް އިންނާނެ ދޯ، ކުޑަކުޑަ ޞާދެއްގެ ބޯ އިންނަ ގޮތް އިންނާނެ. އެ ހަމައެކަނި ޤުރުއާނުގަ. އެ ޤުރުއާނުގަ. ޤުރުއާނުގަ އިންނާނެ މުޅިން ހާއްސަ ގަވާއިދެއް ލިޔުމުގަ. އެ ގަވާއިދެއް ބޭނުމެއް ނުކުރާނެ އަހަރުން އާއްމު ދިރިއުޅުމުގަ. އިނގޭ؟ މިހާރު ބަލަން. ހަމްޒަތުލް ވަޞްލު. ހަމްޒަތުލް ވަޞްލާ ހަމްޒަތުލް ޤަޠްޢާ ޖެހޭނެ ވަކިކުރަން. އިނގޭ؟ އިސްމީ މި ކިޔަނީ. އިސްމީ ކިޔާ އިރުގަ މިތާ މިންނަނީ ހަމްޒަތުލް ވަޞްލެއް. އިނގޭ؟ މިތާ ހަމްޒަތުލް ޤަޠްޢެއް ޖަހާފިޔާ ނުބައިވާނެ. އިނގޭ؟ މިތާގަ މިހެން ޖަހާފިޔާ ނުބައިވާނެ. މިތާގަ އަންނާނެ ހަމްޒަތުލް ވަޞްލެއް. އެހެންވީމަ އެގޮތަށް ޖެހޭނެ ތަފާތު ކުރަން އިނގޭ. އިނގޭ؟ ހަމްޒަތުލް ވަޞްލާ، ހަމްޒަތުލް ވަޞްލު ބޭނުން ކުރަން ޖެހޭ ތަންތަނާ، ހަމްޒަތުލް ޤަޠްޢާ ބޭނުން ކުރަން ޖެހޭ ތަންތަން. ހަމްޒަތުލް ޤަޠްޢާއަކީ ކޮބާ؟ ހަމްޒަތުލް ޤަޠްޢާއަކީ މިގޮތަށް އިންނާނެ މަތީގަ ހަމްޒާއެއް ނޫނީ ތިރީގަ ހަމްޒާއެއް. އެއީ އި ދޯ، އިބިފިލި ޖަހާކަން އަންގަދޭނެ. ނޫނީ އިންނާނެ އުބުފިލި. ކޮބާ ކޮން ކުއްޖެއް ވާހަކަ ދައްކަނީ؟ މިއުޓް ކޮށްލަ އިނގޭ މިގަޑީގަ. ޖަވާބު ދޭ ގަޑީގަ ހަމައެކަނި މައިކް އޮން ކޮށްލާނެ. އެހެންވީމަ ހަމްޒަތުލް ވަޞްލާ ހަމްޒަތުލް ޤަޠްޢާ އިނގޭ. އަނަ، އަނާގަ މި އިންނަނީ ހަމްޒަތުލް ޤަޠްޢާ. އަނަ ލިޔާއިރުގަ މިގޮތަށް ލިޔެފިޔާ ނުބައިވާނެ. އެ ކީއްވެ؟ މިހާރު މިއޮތީ ކޯޗެއް؟ ހަމްޒަތުލް ވަޞްލެއް ލިޔެވިފަ. އިނގޭ؟ ހަމްޒަތުލް ވަޞްލުގަ ޖެހޭނީ ނެތަނަށް ވެސް ފިއްޔެއް ވެސް މިބުނީ ނޭނގޭނެ ދޯ؟ މިހާ ހިސާބު މީގަ ޖަހާނެ ކޮން ފިއްޔެއް ކަމެއް. އަސްލު ހަމްޒަތުލް ޤަޠްޢު ފިލި ޖަހާނީ ތިންވަނަ އަކުރަށް ބަލައިގެން. އެވެސް އަނެއް މިސާލަކަށް އަލިފް ލާމް އިނިއްޔާ އަލްޙަމްދު ކިޔާއިރުގަ އިންނާނީ ހަމްޒަތުލް ވަޞްލެއް. އެކަމަކު އަލްޙަމްދު ލިޔާއިރު މިސާލަކަށް މިގޮތަށް ލިޔެއްޖެޔާ ނުބައި. އިނގޭ؟ އެހެންވީމަ ހަމްޒަތުލް ވަޞްލު ލިޔަންޖެހޭ ތަންތަނާ، ހަމްޒަތުލް ޤަޠްޢު ލިޔަންޖެހޭ ތަންތަން ޖެހޭ ފާހަގަ ކުރަން. އޯކޭ؟ އެހެންވީމަ އެއީ ފުރަތަމަ ބުނެދޭން ބޭނުންވަނީ. އިނގޭ؟ ހަމްޒަތުލް ޤަޠްޢު، ހަމްޒަތުލް ވަޞްލު އެއަށް ބޮޑަށް ސަމާލުކަން ދޭން. އިނގޭ؟ ލިޔާއިރުގަ. ދެން ބަލަ. ދެން މި ލިޔުނު އިރުގަ ނުލިޔެވޭނެ އެއްވެސް ފިއްޔެއް އެއްވެސް އަކުރެއްގަ. އެކަމު އެބަ އެނގޭނު މިހާރު ކިޔަން. މަރިޔަމް އާދެ، މީ ކީކޭ މީނީ؟ މީތި ކިޔަނީ ކިހިނެއް؟ ހަމްޒަތުލް ވަޞްލު. ހަމްޒަ ވަޞްލު. ކިހިނެއް އެނގުނީ ފިރި ނުޖަހާ ހުއްޓާ؟ އެ ވާވް އަކުރު އެނގޭ. ކީކޭ؟ ކުޑަ އަކުރުތައް އެނގޭ. މިހާރު ބަލަ، އަސްލު އަރަބި ބަހުގަ ފިއްޔެއް ނުޖަހާނެ އިނގޭ ލިޔާއިރަކު. ޤުރުއާނުގައި ވެސް އެންމެ ފުރަތަމަ ލިޔެވުނުއިރުގަ ލިޔެފަ ވަނީ ފިރި ނުޖަހާ. އެކަމަކު އެ ފިރި ޖަހަން ޖެހުނީ އެއީ އަރަބި ނޫން ބަޔަކު މުސްލިމް ވީމަ، އެމީހުންނަށް ކިޔުމަށް ފަސޭހަކަށްޓަކާ އަރަބި ބަހުގަ ލިޔާއިރުގަ ފިރި ޖަހަން ފެށީ. އެކަމު އަރަބިންނަށް އަސްލު ފިރި ޖަހާކަށް ނުޖެހޭނެ. އެމީހުންނަށް މިހެން ބަސް ފެންނަ އިރަށް އިނގޭނެ ފިރި ޖަހަން ކިޔަން. އެހެންވީމަ ތިކުދިން ލިޔާއިރުވެސް ކޮންމެ ފިރި ޖަހާނެ ކަމެއް ނެތް. އިނގޭ؟ މައްސަލައެއް ނެތް މި ފިރި ނުޖެހިޔަސް. ޖަހަންޖެހޭ ދެން ވަރަށް ގިނައިރު ވާނެ ދޯ؟ މިސާލަކަށް އިއްޔެ ލިޔަން ބުނި އެއްޗެއް މިސާލަކަށް ކައިފަ، މި ކާފުގަ އެބަ ފިރި ޖަހާފަ ދެން ކޮންމެ ޔާގަ ސުކުން ޖަހާފަ ފާފުގަ އެބަ ފިރި ޖަހާފަ ވަރަށް ބޮޑު މަސައްކަތެއް ދޯ؟ ހަމައެކަނި ކައިފަ މިގޮތަށް ޖަހާލީމަ އިނގޭނެ އިނގޭ. އަރަބި ކިޔާފަ ހުރި މީހަކަށް އިނގޭނެ މީ ކައިފަ ކަން، އިތުރު އެހެން އެއްޗެއް ނުކިޔާނެ. އިނގޭ؟ ހަމަ އެގޮތަށް ހާލުކަ ވެސް ނުޖެހޭ ހުރިހާ ފިއްޔެއް ޖަހާކަށް. ހާލުކަ. ހުރިހާ ފިއްޔެއް ޖަހާކަށް ނުޖެހޭނެ. ފިރި ޖަހަން ޖެހޭ ތަންތަން ހުންނާނެ. އެބައިތައް އަދި ކިޔަވާނެ އިނގޭ. އަދި އެބައިތައް ކިޔަވާނެ. ފިރި ޖަހަން ޖެހޭ ހިސާބަށް އަދި އަންނާނެ. އިނގޭ؟ އެހެންވީމަ، މިސާލަކަށް އެންމެ ފުރަތަމަ ބަހެއް ކިޔަވާއިރުގަ، މިސާލަކަށް މިހާރު މި ބަހެއް އިނގޭ މި ލިޔަނީ. މިސާލަކަށް، މި ބަސް ކިހިނެއް ކިޔާނީ؟ އިނގޭތަ އެއްވެސް ކުއްޖަކަށް؟ ޚަމްރު. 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 އެކަމު ކިހިނެއް އިނގޭނީ ޚަމްރު ކަމެއް، ޚުމްރު ކަމެއް ނޫނީ ޚިމްރު ކަމެއް؟ އޭގެ މާނައަކީ ރާވީމަ. އެހެން ބަހެއް އިނދާނެ ޚިމްރު ކިޔާ މިސާލު ނޫނީ ޚުމްރު ކިޔާ. ކިހިނެއް އޭތި އިނގެނީ؟ އުމު ފިލި ޖަހަސް ކިޔަފާނެ ދޯ ހަމަ؟ ޚުމްރު. އެހެން ނުވަތަ، އަނެއް، ޚައްމަރަ އެހެން ވެސް ކިޔިދާނެ. ނޫނީ ޚިމްރު ވެސް ކިޔިދާނެ. މިހާރު އޭތި ޑިޕެންޑް ވާނީ، އޭތި ބިނާވާނީ ޖުމްލައަށް. އެ ޖުމްލާގަ ބުނަނީ ކޯޗެއްތޯ؟ އެ ޖުމްލަ، މިހާރު މި ބަސް ޖުމްލަ ލީމަ، އެ އަސްލު އަނެއް ފިރިޖަހަން އިނގޭނެ. އިނގޭ؟ އެހެން އެންމެ ފުރަތަމަ މިސާލަކަށް އަހަރެން ދަސްކުރާއިރު ދަސްކުރާނީ ފިރިޖަހާގެން އެ ފުރަތަމަ ދަސްކުރާއިރު. އިނގޭ؟ މިސާލަކަށް މީ ޚަމްރު ކަމުގަ ވަންޏާ ފުރަތަމަ ދަސްކުރާނީ ފިރިޖަހާގެން. އިނގޭ؟ ފިރިޖަހާގެން ދަސްކުރާނީ. އެކަމް އޭގެ ފަހުގަ ދެން ނުޖެހޭ ފިރިޖަހާކަށް. އެ ކީއްވެ؟ މިހާރު އިނގޭ ދޯ؟ ދެވަނަ ފަހަރަށް ޚާޔާ މީމާ ރާޔާ ފެނުނީމަ އިނގޭ ޚަމްރު. އެންމެ ފުރަތަމަ ދަސްކުރާނީ ފިރިޖަހާގެން. އިނގޭ؟ މިހާރު އަލްޙަމްދުގަ މިސާލަކަށް މީނީ އަލްޙަމްދު. އެންމެ ފުރަތަމަ ދަސްކުރާނީ ފިރިޖަހާގެން. ދެން އޭގެ ފަހުން ނުޖެހޭ ފިރިޖަހާކަށް. އެއީ އަހަރުމެންނަށް އެހާ ހިސާބުން އެނގޭނެ ދޯ؟ މިސާލަކަށް ދިވެހި ބަހެއް އިނގޭ. މީ ކީކޭ މީނީ؟ ފާހާނަ. ފާހާނަ ދޯ؟ އެބަ އިނގޭ ފާހާނާކަން. ހަމަ އެގޮތަށް އަރަބި ބަސް އިނގޭ. މިހާރު ބަސްތައް މިހެން ގިނައިން ފެނި، ބަސްތަކަށް ފަރިތަވީމަ ފިރިޖަހަން އިނގޭނެ. އިނގޭ؟ އެހެން އަސްލު ޕޮއިންޓަކީ ގިނަ ބަސްތައް އަހަރުމެން ދަސްކުރާނެ. އެހެން ދަސްކުރީމަ ދެން އިނގޭނީ ފިރި ނުޖަހާ ހުންނަ ފޮތްތައް ވެސް ކިޔަން. ގިނަ ބަސްތައް މިހެން އަހަރުމެން ކިޔަވާ ހަދަންޏާ އިނގޭނެ ފިރި ނުޖަހާ ކިޔަވަން. މި ފިރި ނުޖަހާ ހުންނަ ފޮތްތައް ވެސް ކިޔަން އިނގޭނެ. އިނގޭ؟ ދެން މިސާލަކަށް މި ބުނަނީ އަރަބިން އިނގޭ؟ ބައިތް. މީ ކޯއްޗެއް؟ ބައިތު. ބައިތުން. އެންމެ ފަހު، ބައިތުން. ތާގަ ޖަހާނީ ކޮން ފިއްޔެއް؟ އޫފިލި ދެފިލި. ވަގުތީ. އޫފިލިތަ؟ ނޫނީ ވަގުތީ ސުކުން ބައީތު. ނޫނީ އަނބަފިލިތަ؟ ސުކުނެއް ބައީތު. ނޫނީ ސުކުނެއްތަ؟ ސުކުނެއް ޖަހާނީ. އުބުފިލި ދެފިލި ޖަހާނީ. ނޫނީ އުބުފިލި އެއްފިލިތަ ނޫނީ، އިބިފިލި އެއްފިލިތަ ނޫނީ، އަބަފިލި އެއްފިލިތަ؟ ދެފިލި ދޯ؟ ކޮން ފިއްޔެއް؟ އުބުފިލި ދެފިލިތަ؟ އުބުފިލި ދެފިލި ޖަހާނީ. އެ ކީއްވެ؟ އެއްކޭ ބައިތަން ނުކިޔަންވީ. ނޫނީ ބައިތިން ނުކިޔަންވީ. މުފުރަދެއްވީ. މުފުރަދެއްވީ. ކީއްވެ ބައިތިން ނުކިޔަންވީ؟ މިހާރު މި ކިޔާދެނީ ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭ. މިރިޖެން އަބަދު ސަނދާނަ ބަހައްޓަ. އަރަބި ބަހެއް އިނގޭ. އަރަބި ބަހެއް ހަމަ މިގޮތަށް ފެނިއްޖިޔާ، ވަކިން ފެނިއްޖިޔާ އިނގޭ، އަބަދުވެސް ޖަހާނީ ކޯޗެއް؟ އުބުފިލި ދެފިލި. އިނގޭ، އަބަދުވެސް ޖަހާނީ ކޮން ފިއްޔެއް؟ އުބުފިލި ދެފިލި. އެއީ އަސްލު އަރަބި ބަހެއްގަ އިންނާނީ އަބަދުވެސް އުބުފިލި ދެފިލި. ދެން މީގެ ކުރިޔަށް އަންނަ އެއްޗެއްގެ ސަބަބުން އެ ފިލި ބަދަލުވާނެ. އިނގޭ، މިސާލަކަށް މުޙައްމަދުން ދޯ މި ކިޔަނީ އެންމެ ފުރަތަމަ. މުޙައްމަދުން. މިސާލަކަށް أشهد أن މުޙައްމަ ކިހިނެއް އިންނަނީ؟ ދަން. އަސްލަކީ މުޙައްމަދުން ދޯ؟ އެކަމު ކިހިނެއް މިވީ؟ ކުރިޔަށް އެއްޗެއް އައިމަ. މީ އަސްލު އަބަފިލި ޖަހުވާ އެއްޗެއް އިނގޭ. އައިމަ މި ފިލި ބަދަލުވަނީ. ދެން އިންނަނީ ކޯޗެއް؟ صلى الله على މުޙައްމަ. ކޮން ފިއްޔެއް އިންނަނީ؟ ދިން. އިބިފިލި ދެފިލި. އެހެން ބަލަ. އުބުފިލި، އުބުފިލި ދެފިލި، އަބަފިލި ދެފިލި، އިބިފިލި ދެފިލި. ކިހިނެއް މި ވަނީ؟ ކީއްވެ މިހެން މި ފިލިތައް ބަދަލުވަނީ؟ މީ އަސްލު އަރަބި ބަހުގަ ކިޔަވާ އެއްޗަކީ. އެއީ ހަރުފު ޖައްރުގެ އަކުރުތައް ވެއާމަ ދޯ އެ؟ އެއްޗި އަދި އަހަރުމެން ކިޔަވާނެ މި މަރުހަލާގެ. އެކަމް މީޗި އަސްލު އަރަބި ބަހުގަ ކިޔަވާނެ އިނގޭ. ފިލި ޖަހައޭ. ކޯޗެއްގެ ފިލި ޖަހަނީ؟ އެންމެ ފަހު އަކުރުގަ ޖެހޭ ފިލި. މި ޖެހެނީ ކީއްވެގެންތޯ؟ މި ޖެހެނީ ކީއްވެގެންތޯ؟ އެކަމް މީގެ އެއްވެސް އެއްޗެއް ނެތިއްޔާ، އެއްވެސް ސަބަބެއް ނެތިއްޔާ، އަސްލު އަރަބި ބަހުގަ އިންނާނީ، ބަހެއްގަ އިންނާނީ ކޮން ފިއްޔެއް؟ އުބުފިލި ދެފިލި އަބަދުވެސް. އިނގޭ؟ އުބުފިލި ދެފިލި. މިސާލަކަށް، އަހަރު ފޮތުގެ ބަހެއް ނަގަމާ. މުދައްރިސް. ކޮން ފިއްޔެއް ޖަހާނީ ފަހަތުގަ؟ ފިލި. މުދައްރިސުން. އުބުފިލި ދެފިލި ދޯ؟ މިސާލަކަށް، ޠާލިބުން. ޖަހާނީ؟ އުބުފިލި ދެފިލި. އުބުފިލި ދެފިލި. އުބުފިލި ދެފިލި. އިނގޭ؟ ޠާލިބުން. އުބުފިލި ދެފިލި. އިނގޭ؟ ދެން ހަނދާން ކުރާތި އިސްމެއްގަ، ނަމެއްގަ އަރަބި ބަހުގަ ދުވަހަކުވެސް ސުކުނެއް ނުޖެހޭނެ. އިނގޭ؟ ނިމޭ ތާގަ، ނިމޭ އަކުރުގަ ދުވަހަކުވެސް ސުކުނެއް ނުޖަހާނެ. އިނގޭ؟ މާނައަކީ މިހެންނެއް ނީންނާނެ ދުވަހަކުވެސް އިސްމެއް، ދުވަހަކުވެސް ނަމެއް އަރަބި ބަހުގަ ނީންނާނެ ސުކުން ވެފަ ނިމޭ އިރަކު. އިނގޭ؟ އިންނާނެ އުބުފިލި، ނޫނީ އަބަފިލި، ނޫނީ އިބިފިލި. ސުކުނެއް ނީންނާނެ. ދެން ބައެއްފަހަރު އެބައާދޭ މިގޮތަށް ވެސް ދޯ. މި އުބުފިލި ދެފިލި ނޫން ގޮތެއް އެބައާދޭ، މިސާލު ބައެއްފަހަރު އެބައާދޭ މިހެން. އެއްފިލި. އެ ކިހިނެއް ވަނީ؟ ނޫނީ ކޮބާ ތަފާތަކީ؟ މާނަ ތަފާތު ވޭތަ އެބަ؟ އެންމެ ފިއްޔެއް މި ވައްޓާލަން އެބަ މާނަ ތަފާތު ވޭތަ އެބަ؟ އެބަ ވޭ. އިނގޭ؟ މާނަ ވެސް ތަފާތު ވާނެ. ތަފާތު. އަންހެން ފިރިހެން ތަފާތު. މިހާރު ބަލަ. ދިވެހިން، ދިވެހިން. އިނގޭ ފުރަތަމަ ދިވެހިން ކިޔާދޭނަން. ގެ، ގޭ، ގޭ. ގޭ، ގޭ ބުނީމަ ކޯޗެއް ދޭހަވަނީ؟ ކޮންމެސް ގެއެއް ދޯ؟ ވަކި ގެއެއް މުއައްޔަންކޮށް، އައްޔަންކޮށްފަ ނުވެ ބުނަން ދޯ؟ ބުނީމަ ކޮންމެސް ގެއެއް ބޮލަށް އަންނަނީ ދޯ؟ ގޭ. އެކަމު ގެ މިހެން ބުނެފިއްޔާ މިހާރު އެބައިގެ ވަކި ގެއެއްގެ ވާހަކަކަން އެ ދައްކަނީ. އެހެންވީމަ ގެ، ފުރަތަމަ މި ގެ މީ އާއްމު ނަމެއް. އެހެންނު، ވަކި ގެއެއް ހާއްސައެއް ނުކުރަމެއްނު. އެކަމު ގެ އެހެން ބުނީމަ އެބަ ހާއްސަވޭ ދޯ. ވަކި ގެ ހާއްސަކޮށް މި ބުނެވެނީ ގެ. އެގޮތަށް އަރަބި ބަހުގަސް އެބަ ހަދާ އިނގޭ. އެކަމު ކިހިނެއް ހަދަނީ؟ ފިލި ވައްޓާލައިގެން ހަދަނީ. ޠާލިބުން. ޠާލިބުންނަކީ މީ ކިޔަވާ ކުއްޖެއް. އިނގޭ؟ ކިޔަވާ ކުއްޖެއް. މީ އާއްމު ނަން. އިނގޭ؟ ކިހިނެއް އާއްމު ނަމެއްކަން އެނގެނީ؟ ދެފިލި އިނީމަ. އިނގޭ؟ ދެފިލި އިނީމަ ކޯއްޗެއް މި އެނގެނީ؟ އެ އާއްމު ނަމެއްކަން. އިނގޭ؟ ދެފިލި އިނީމަ މި އެނގެނީ އާއްމު ނަމެއްކަން. ކިހިނެއް ހާއްސަ ނަމަކަށް ބަދަލު ކުރާނީ؟ ކިޔަވާ ކުއްޖާ. ކިޔަވާ ކުއްޖާ. އެގޮތަށް ކިހިނެއް ހަދާނީ؟ ހަދާނެ ގޮތަކީ ކުރިއަށް ގެންނަން ޖެހޭނެ. އަލިފް ވައްލާމް. އަލިފް ލާމް ގެންނަން ޖެހޭނެ ކުރިއަށް. އަލިފް ވައްލާމް އައިމަތޯ އަލިފް. ދޯ؟ އަލިފް ލާމް ގެންނަން ޖެހޭނެ. ގެނެއްސަ ޠާލިބް. އެހާ ހިސާބުން އެއްކަލަ ދެފިލި ވެއްޓޭނީ އެއްފިއްޔަށް. އައްޠާލިބު. އައްޠާލިބު. މިތާ މީ ދެފިއްޔެއްނު މީނީ. މީތި ބަދަލުވާނެ އެއްފިއްޔަށް. މާނައަކީ ތަންވީނާ އުބުފިލި ދެފިއްޔާ އަލިފް ލާމާ އެއްތާކު ޖަމަޢެއް ނުވާނެ. އިނގޭ؟ އުބުފިލި ދެފިއްޔާ އަލިފް ލާމާ އެއްތާކު ޖަމަޢެއް ނުވާނެ ދުވަހަކުވެސް. މާނައަކީ މިގޮތަކަށް ނުލިޔާނެ. ވެސް ކިޔާނެ. މިގޮތަކަށް ނުކިޔާނެ. މި ތަންވީނާ އަލިފް ލާމާ މީ ދެ ދުޝްމަނު. މި ޖަމަޢެއް ނުވާނެ އެއްތާކުވެ. މި ތަންވީނު އައިސް އަލިފް ލާމް ދާނެ، ދާން ޖެހޭނެ. އަލިފް ލާމް އައިސް ތަންވީނު ދާން ޖެހޭނެ. މާނައަކީ މިތަނު ކޮންމެސް އެކަކަށް ހުރެވޭނެ. އިނގޭ؟ އެހެންވީމަ އައްޠާލިބު. އަލިފް ލާމާ މިހާ ހިސާބުން ބަދަލުވަނީ މި ހާއްސަ ނަމަކަށް. މިހާ ހިސާބުން ކިޔަވާ ކުއްޖާ، ވަކި ހާއްސަ ކުއްޖެއްގެ ވާހަކަ މި ދައްކަނީ. މުދައްރިސް. މުދައްރިސް. މުދައްރިސް މިހެން އިނީ ކޮން ފިއްޔެއް ޖަހާނީ ފަހަތުގަ؟ އުބުފިލި ދެފިލި. އުބުފިލި ދެފިލި. ދެން މިހާރު މި ހާއްސަ ނަމަކަށް ހަދާނީ ކިހިނެއް؟ ކުރިއަށް އަލިފް ވައްލާމް ގެންނާނީ. އަލިފް ލާމް ގެނެއްސަ އުބުފިލި ކިތައް ފިލި ޖަހާނީ؟ އެއްފިލި. އެއްފިލި. އެއްފިލި ޖަހާނީ. މުދައްރިސުން، އަލް މުދައްރިސު. މީ އިނގޭ ކިޔަވަ ބުނެދޭން ބޭނުން އެއްޗަކީ. މީ ވަރަށް މުހިއްމު އެއްޗެއް. އިނގޭ އަދި މީ މަރުހަލާގަ އެއްކޮށްދެން އަދި ފަހުމު ނުވިޔަސް މައްސަލައެއް ނެތް. އިނގޭ؟ އެކަމު ފަހުމު ވެފަވާ ކުއްޖަކަށް މަރުހަބާ. ފަހުމު ނުވިޔަސް މައްސަލައެއް ނެތް. އިނގޭ؟ އަދިވެސް ހަމަ އިންޝާﷲ ކިޔަވާނެ. ހަމަ ރިޕީޓް ކުރަމުން ދާނެ. އިނގޭ؟ އޯކޭ، މިއަދުގެ މުރާޖަޢާ ދާނެ. އެއްވެސް ސުވާލެއް އެބައޮތްތަ އެއާ ބެހޭ ގޮތުން؟ ނެތް، އެއީ އާއްމު ނަމާ ޚާއްޞަ ނަމާ ދޯ؟ އެހެން. އޯކޭ، އިނގޭ. ފަހިމް. ސުވާލެއް އޮތީ ކުރިއަށް؟ ކޮބާ؟ މިއަދުގެ މުރާޖަޢާ މިހާރު މިދަނީ. މުލައްޚަޞް. މުލައްޚަޞު ތަރާކީބް. މިއެއް ނީންނަ ފޮތަކު އިނގޭ. ކޮން ޕޭޖެއް؟ މިބައި ނީންނަ ފޮތަކު. އެހެންވީމަ ސްކްރީނުން ބަލާލާނީ އިނގޭ. އަނަ. ކޮބާ އަނަ މާނަޔަކީ؟ އަހަރެން. އަހަރެން. އަނަ ޠާލިބުން. ދޯ؟ އެންމެ ފުރަތަމަ މިހާރު ޖުމްލަ ހަދަން ޖެހޭނެ އިނގޭ. އަނަ ބޭނުންކޮށްފަ ދެން މި ގޮޅީގަ މިހިރި ހުރިހާ ބަހެއް ބޭނުންކޮށްގެން ޖެހޭ ޖުމްލަ ހަދަން. އަނަ ޠާލިބުން، އަނަ މުދައްރިސުން. އެގޮތަށް. އެންމެ ފުރަތަމަ ހަމަ އަނެއް އައިޝަތު އަލީ. އަނަ ބޭނުން ކުރަންވީ. އިނގޭ؟ ކޮބާ އަނަ މާނައަކީ؟ އައިޝަތު އަލީ. އަހަރެން. އަހަރެން. ޖުމްލަ ހަދާބަ. ފުރަތަމަ ބަހާ އެއްކޮށް. أنا طالب. أنا طالب. ރަނގަޅު. ކޮބާ މާނައަކީ؟ މިހާރު ޖުމްލަ ހަދާ މާނަ ބުނާނެ. އިނގޭ؟ ކޮބާ ޠާލިބަކީ؟ ޠާލިބު އެ ކިޔަވާ ފިރިހެން ކުއްޖާ. ރަނގަޅު. އެހެންވީމަ أنا طالب މާނައަކީ؟ އަހަރެންނަކީ ކިޔަވާ ފިރިހެން ކުއްޖެކޭ. ރަނގަޅު. އޯކޭ. ދެވަނަ ބަސް. އައިޝަތު އަލީ. މަ ހުރިހާ ބަހެއް ހަދާ، ވަރަށް އަވަސް އަވަހަށް ހަދާލަބަ. أنا مدرس. އަހަރެންނަކީ މުދައްރިސެކޭ، ކިޔަވައިދޭ. ރަނގަޅު. ދެން އިން ބަސް. أنا طبيب. އަހަރެންނަކީ އަންހެން ޑޮކްޓަރެކޭ. އަންހެން؟ ޑޮކްޓަރު. އަންހެންތަ އެއީ؟ طبيب، ނޯ، ނޯ. އަންހެނެއްގެ ކަމަށް އަލާމާތެއް ކޮބާ؟ އަންހެން. طبيب، ފިރިހެނެއް. طبيب. މި ބައިގަ މިހިރީ ހުސް ފިރިހެން. އިނގޭ؟ މި ހުސް ފިރިހެން. އާދެ، އާދެ. ހުސް އަންހެން މިކޮޅުގަ. ކުރިއަށް. أنا مصري. أنا مصري. އެ ބުނީ ކީކޭ؟ އަހަރެންނަކީ މިސްރު މީހެކޭ. ރަނގަޅު. أنا تركي. އަހަރެންނަކީ ތުރުކީ މީހެއް. ރަނގަޅު. أنا سوري. سوري. އަހަރެންނަކީ سوري. أنا سوري. އަހަރެންނަކީ ސޫރިޔާ މީހެކޭ. ރަނގަޅު. މާޝާﷲ، ރަނގަޅު. އަނެއް އައިޝަތު އަޑުއެހިންތަ ފުރަތަމަ ކްލާސް ރެކޯޑިން؟ ނާ. އިނގޭތޯ މިހާރު؟ ރަނގަޅު، އިނގޭ؟ އޯކޭ. ފާތިމާ، މިއުޓް ކޮށްލާ އިނގޭ އައިޝަތު އަލީ. ފާތިމާ، أنت ބޭނުން ކުރަންވީ. أنت ބޭނުންކޮށްގެން ހަމަ ދެންމެ ދިޔަ ގޮތަށް ފުރަތަމަ ޠާލިބު. އަވަސް ފަސް. ވަރަށް އަވަހަށް ދާން ޖެހޭ އޭރުން އަވަހަށް ނިންމާލެވޭ. طالب. أنت، أنت ބޭނުން ކުރަންވީ މިހާރު. أنت طالب. ތަރުޖަމާ އެއްކޮށް. ކަލޭ ތީ ކިޔަވާ ފިރިހެން ކުއްޖެކޭ. أنت مدرس. ކަލޭ ތީ މުދައްރިސެކޭ. أنت طالب. أنت؟ طالبة. أنت؟ ކަލޭ. ތިންވަނަ ބަސް، ތިންވަނަ ބަސް. أنت طالبة. ރަނގަޅަށް ބަލާލަ. طبيب. أنت طبيب. طبيب. أنت طبيب. ކަލޭ ތީ ފިރިހެން ޑޮކްޓަރެކޭ. ރަނގަޅު. أنت مصري. ކަލޭ ތީ މިސްރު ފިރިހެނެކޭ. أنت تركي. ކަލޭ ތީ ތުރުކީ މީހެކޭ، ތުރުކީ ފިރިހެނެކޭ. أنت سوري. ކަލޭ ތީ ސޫރިޔާ ފިރިހެނެކޭ. ރަނގަޅު، މާޝާﷲ. ޝަފީޢު، މުޙައްމަދު ޝަފީޢު. هو طالب. މާނަޔަކީ، މިޔަކީ ފިރިހެން ކިޔަވާ ކުއްޖެކޭ. މާނަޔަކީ؟ މިޔަކީ، ވައި. ތިޔަކީ. މިޔަކީ ހާޒާ. އެޔަކީ ދޯ؟ އޭނަޔަކީ، އޭނަޔަކީ. މިހާރު މިތާ މިހިރީ އަހަރެން، ކަލޭ، އޭނަ. އެހެންނު؟ އޭނަޔަކީ. ހުވަ މުދައްރިސުން، އޭނަޔަކީ މުދައްރިސެކޭ. ހުވަ ޠަބީބުން، އޭނަޔަކީ ޑޮކްޓަރެކޭ. ހުވަ މުދައްރިސް، ހުވަ މިޞްރިއްޔުން، އޭނަޔަކީ މިޞްރު މީހެކޭ. ހުވަ ތުރުކީޔުން، އޭނަޔަކީ ތުރުކީ މީހެކޭ. ހުވަ ސޫރިއްޔުން، އޭނަޔަކީ ސޫރިޔާ މީހެކޭ. ރަނގަޅު، މާޝާﷲ، ޖައްޔިދު. ދެން ޚަދީޖާ، ދެވަނަ، އަނަ ޠާލިބަ. އަނަ ޠާލިބަ. އަހަންނަކީ ކިޔަވާ އަންހެން ކުއްޖެކޭ. ރަނގަޅު. އަނަ މުދައްރިސަ. އަނަ ޠަބީބަ. އަނަ މުދައްރިސަ މާނަޔަކީ؟ އަހަންނަކީ މުދައްރިސެކޭ. އަނަ ޠަބީބަތު، އަހަންނަކީ ޑޮކްޓަރެކޭ. އަނަ މިޞްރިއްޔަތު، އަހަންނަކީ މިޞްރު އަންހެން ކުއްޖެކޭ. އަނަ ތުރުކީޔަތުން، އަހަންނަކީ ތުރުކީ މީހެކޭ. އަނަ ސޫރިއްޔަތުން، އަހަންނަކީ ސޫރިޔާ އަންހެން ކުއްޖެކޭ. ރަނގަޅު، މާޝާﷲ، ޖައްޔިދު. މަރިޔަމް ޢަލީ. އަންތި. ޠަބީބު. ކޮބާ؟ އަންތި ޠާލިބަ. އަންތި ޠާލިބާއަކީ ކިޔަވާ ކުއްޖެއް. އަންތި ޠާލިބަތުން. އަންތި ޠާލިބަތުން. ތިމާއަކީ ކިޔަވާ ކުއްޖެއް. ތިމާއަކީ ކިޔަވާ ކުއްޖެއް. ކޮން ޖިންސެއް؟ ފިރިހެން ކުއްޖެއް. ފިރިހެން؟ އަންތި. ފިރިހެން ކުއްޖެއް. އަންހެން ކުއްޖެއް. އަންހެން، އަންތި ބޭނުން ކުރާނެ އަންހެނުންނަށް. އަންތި މުދައްރިސަތުން. އަހަންނަކީ އަންހެން މުދައްރިސެއް. އަހަންނަކީތަ ބުނަނީ؟ އަންތިއަކީ އަހަރެންތަ؟ ތިބާއަކީ އަންހެން މުދައްރިސެއް. އަންތި ޠަބީބަތުން. ތިބާއަކީ އަންހެން ޑޮކްޓަރެއް. އަންތި މިޞްރިއްޔު. މިޞްރިއްޔަތުން. އަންތި މިޞްރިއްޔަތުން. ތިބާއަކީ މިޞްރު މީހެއް. އަންތި ތުރުކީޔަތުން. ތިބާއަކީ ތުރުކީ މީހެއް. އަންތި ސޫރިއްޔަތުން. ތިބާއަކީ ސޫރިޔާ މީހެއް. ޖައްޔިދު. ރަނގަޅު. މާޝާﷲ. މަރިޔަމް އަބޫބަކަރު. ހިޔަ. ހިޔަ. ހިޔަ ޠާލިބަތުން. މާނައަކީ؟ އަހަންނަކީ އަންހެން ކުއްޖެއް. އަހަރެންތަ؟ އޭނާއަކީ އަންހެން ކިޔަވާ ކުއްޖެއް. ރަނގަޅު. ހިޔަ މުދައްރިސަތު. އަންހެން މުދައްރިސެއް. ހިޔަ ޠަބީބަތުން. އަންހެން ޑޮކްޓަރ. އޭނާއަކީ އަންހެން ޑޮކްޓަރެކޭ. އޭނާއަކީ ޠަބީބަތު. ހިޔަ މިޞްރިއްޔަތު. އޭނާއަކީ މިޞްރު މީހެކޭ. މިޞްރު އަންހެނެއް ދޯ. ހިޔަ ތުރުކިއްޔަތު. އޭނާއަކީ ތުރުކީ އަންހެނެކޭ. ހިޔަ ސޫރިއްޔަ. ސޫރިއްޔަތު. ސޫރިއްޔަތުން. އެއީ އަންހެން. އޭނާއަކީ އަންހެނެއް، ސޫރިއްޔާ އަންހެނެއް. ރަނގަޅު. މާޝާﷲ. މި ޖުމްލަތައް އަނެއް ލިޔެލާފައި ވަރަށް ބޮޑަށް ފަރިތަވާނެ އިނގޭ. ހަމަ ކޮންމެ ބަހެއް ނަގާފަ، އަނަ މުދައްރިސު، އަނަ ޠަބީބު، އަނަ މިޞްރިއްޔު އެގޮތަށް ލިޔާނެ. ދެން އަނެއްކާ އަންތަ ޠާލިބު، އަންތަ މުދައްރިސު، އަންތަ ޠަބީބު، ދެން އަނެއްކާ ހުވަ. އެގޮތަށް ލިޔެލާފައި ވަރަށް ބޮޑަށް ފަރިތަވާނެ އިނގޭ. އެހެން ލިޔަން ބޭނުން ކުއްޖަކު ހަމަ ލިޔަންވީ. އެ ކޮންމެ މަޖުބޫރެއް ނުކުރާނު މިބައި ލިޔާކަށް. އެކަމް ލިޔެފިޔާ ވަރަށް ބޮޑަށް ފައިދާ ކުރާނެ އިނގޭ. އޭރުން ލިޔަން ވެސް ފަރިތަވާނެ. ވަރަށް ދެން ފާހަގަވި ކަމެއް އިނގޭ، ހުރިހާ ކުދިންގެ ވެސް ލިޔުން ވަރަށް ރީތި މާޝާﷲ އިނގޭ. ހަމަ ވަރަށް ސާފުތާހިރު. ސޯ ހީކުރި ވަރަށްވުރެ ވެސް މާ ރީތި ހަމަ. ނިޒާރު ތިންވަނަ އިނގޭ، من أين؟ ކޮބާ؟ من أين أنت؟ މާނައަކީ؟ ކޮންތާކުން ހެއްޔޭ ތި އައީ؟ ކާކު؟ ކަލޭ. ކަލޭ ތި އައީ ކޮންތާކުން ހެއްޔޭ؟ ކަލޭ އަންހެނަކަށްތަ ފިރިހެނަކަށްތަ؟ ނޯ. އެއީ ފިރިހެނަކަށް، أنت ވީމަ. ރަނގަޅު. ދެން؟ ދެން؟ ދެން ކޮން ލަފްޒެއް؟ އެބަ ފެނޭތަ ސްކްރީން؟ ސްކްރީން ފެނޭ، އެކަމް އޭތީގަ އަކުރު ކުދިވީމަ އެހާ ބޮޑަކަށް ނުވޭ އިނގޭ. أنتِ ދެން އިނީ. من أين أنتِ؟ ކަނބުލޭގެ އައީ ކޮންތާކު؟ ކާކު؟ ކަނބުލޭގެ. އެ އަންހެން މީހާ. ރަނގަޅު. ދެން؟ ދެން އިނީ هو. ކޮން ލަފްޒެއް؟ هو. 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 ހަދަން ޖެހޭ ގޮތެއް ނޭނގެ. ހަމަ އެގޮތަށް ދެން މި ހަމަ ހެދި ގޮތަށް. أنتِ، أنتِ ގެ ބަދަލުގަ هو ބޭނުން ކުރާނެ. أين هو؟ ރަނގަޅު. އެބުނީ ކީކޭ؟ من أين هو؟ އޭނަ އައީ ކޮންތާކުން ހެއްޔޭ؟ އޭނަ އައީ ކޮންތާކުން ހެއްޔޭ؟ ފިރިހެން، ފިރިހެން، ފިރިހެން. ފިރިހެނެއް ދޯ؟ އެ ފިރިހެން މީހާ އައީ ދޯ ކޮންތާކުން ހެއްޔޭ؟ ދެން އިނީ من أين هي؟ من أين هي؟ އޭގެ މާނައަކީ؟ ކަނބުލޭގެ އައީ ކޮންތާކުން ހޭ؟ ކަނބުލޭގެ ތި އައީ ކޮންތާކުން؟ އެއީ ނެތް، އެތާނގަ ހާޒިރުވެ ނެތް މީހެއްގެ ވާހަކަ އަސްލު ދައްކަނީ. އޭނަ ބޭނުން ކުރާނީ އެކަ ސީދާ ވާހަކަ ދައްކާ މީހަކަށް ނޫން ދޯ؟ ސީދާ ވާހަކަ ދައްކާ އައީ ކޮންތާކުން؟ ސީދާ ވާހަކަ ދައްކާ މީހުންނަށް ބޭނުން ކުރަނީ ކަލޭ ނޫނީ ތިބާ ދޯ؟ އެއީ أنت، أنتِ. هو، هي އަކީ އޭނަ. ސީދާ އެ މީހަކަށް ވާހަކަ ނުދެކެވޭ މީހާ އެ. هو، هي. އޯކޭ، މަ ރަނގަޅު. جيد. ޝަމީމާ. ލައްބަ. ހަތަރުވަނަ ބައި. أنا من މިގޮތަށް. أنا من باكستان. باكستان. أنا من باكستان. އަހަންނަކީ ޕާކިސްތާނު މީހެއް. ޕާކިސްތާނު އައި މީހެކޭ. އިނގޭ؟ ޕާކިސްތާނުން އައި މީހެއް. أنا من تركيا. އަހަންނަކީ ތުރުކީން އައި މީހެއް. أنا من مصر. أنت. أنت ދޯ؟ އެގޮތަށް ދެން އިނގޭ؟ أنا، أنت. أنا من باكستان، أنا من تركيا. އެގޮތަށް ކިޔާނެ ކަމެއް ނެތް. أنا من باكستان، أنت من، أنتِ، هو، هي އެގޮތަށް ދެން އިނގޭ؟ އޯކޭ. އެ ވަގުތު ކުރު ކޮށްލަން ވެގެން. أنتِ من باكستان. ފުރަތަމަ أنت ކިޔަވާ. أنت من باكستان. އެބުނީ ކީކޭ؟ އޭނައީ ޕާކިސްތާނު މީހެކޭ. أنت އަކީ ކޮބާ؟ أنت ގެ މާނައަކީ؟ އޭނަ. ކޮންމެސް ގާފް ދާލު ކަންނޫނީ ކޮންމެސް ހިސާބު ގަނޑެއްގަ ވާހަކަ ދައްކާއިރު ބޭނުން ކުރާނެ ތަ. ފިރިހެނުންނަށް ދޯ؟ ނޫނީ ކަލެއަށް ބޭނުން ކުރާނެ ތަ. ކޮން ހިސާބުން ގޮތަށް ވާހަކަ ދައްކަނީ؟ أنت ކަލޭ. من ތާ އަތޮޅު. ތާ އަތޮޅުގަ ދޯ؟ ތާ އަތޮޅު ހިސާބަށް ތަ ކިޔާ. އެހެމަ އޭގެން އެބަ އަހަރުމެންނަށް އަނެއް ހަނދާން ކުރެވިދާނެ. ތަ އިންނަންޏާ މާނަޔަކީ ކަލޭ ދޯ؟ ތި އިންނަންޏާ އަންހެނަކަށް ވާހަކަ ދައްކާ. އެކަމު ހަމަ ކަލޭ. އޯކޭ، ކުރިއަށް ސަމީމާ. أنت من تركيا. އެބުނީ ކީކޭ؟ އޭނަ. އަންތައަކީ؟ ކަލޭ. ކަލޭ من تركيا. އެބުނީ؟ އެބުނީ ކީކޭ؟ أنت من تركيا. أنت من تركيا މާނައަކީ؟ މިންގެ މާނަ ހަނދާން ނެތިގެން މީނީ. މިންނަކީ އަސްލު ދިވެހިން ބުނަންޏާ ކީކޭ ބުނާނެ؟ އަނެއް ފްރޮމް ވެސް ބޭނުން ކުރެވޭނެ ދޯ؟ ފްރޮމް އިނގިރޭސިން އަސްލު އެ ބަސް އިންނަނީ އިނގޭ. މިއާ ދިވެހީގެ ވާގޮތަކީ އެ ބަސް އިންނަނީ އެހެން ބަހަކާ އެއްކޮށްލާފަ. މިސާލަކަށް ރާއްޖެއިން، އެކެ އިން މި އަންނަނީ ނު، ރާއްޖެއިން އޭސު މިންނަކީ. އިނގޭ، އަހަރެން މީ ރާއްޖެއިން، އިން މި އަންނަނީ ނު، ރާއްޖެއިން، ތުރުކީން، އިންޑިއާއިން، އިންޑިއާއިން، މާލެއިން، ރަށުން، އެންނަނީ ނު، ފަހަތަށް ނޫނު، އިން، އޭސު މިންނަކީ. އިނގޭ، އެހެމަ أنت من تركيا މާނައަކީ، އަހަރެން މީ ތުރުކީން އައި މީހެކޭ. އެއިން. އިނގިއްޖެތަ؟ أنت من تركيا. ކަލޭ ތީ ތުރުކީން އައި މީހެކޭ. ދެން؟ أنت من مصر. ކަލޭ ތީ މިސްރުން އައި މީހެކޭ. ދެން މީ ބަސް أنت. أنت من تركيا. تركية. أنت من تركيا. ކަލޭ ތީ ތުރުކީން އައި އަންހެނެއްހޭ. ސުވާލެއް ނޫނެއްނު މީ. ނެތެއްނު ސުވާލު މާކެއް. މި ހަމަ ޖުމްލަ. އޭނައީ އޭނައެއް ނޫން. ކަލޭ ތީ ތުރުކީން ހޭ. ސުވާލެއް ނޫނޭ. ކަލޭ ތީ ތުރުކީން އައި އަންހެނެކޭ. أنت من تركيا. ކަލޭ ތީ ތުރުކީން އައި އަންހެނެކޭ. أنت من مصر މާނައަކީ؟ أنت من مصر. ކަލޭ ތީ މިސްރުން އައި އަންހެނެއް. މިހާރު ބައެއް ކުދިން ހެދި ގޮތަކީ ކޮބާ އިއްޔެ ބައެއް ހަމަ ތަކުރާރުކޮށް މި ހުރިހާ ކުދިން ހަމަ ހަދާފައި ކުށެއް އެއީ. أنت ބޭނުންކޮށްފައި އިންއިރުގަ އިންނަނީ މާލްދީފް ވެސް އަންހެން ކޮށްލާފަ. أنت من مالديفية. އެގޮތަކަށް ނުކިޔާނެ. من އައިސްޔާ އަންނާނެ ގައުމުގެ ނަން ހަމަ ސީދާ އިން ގޮތަށް. މިހާރު ބަލަ مصرية އެއް ނުކިޔާނު، تركية އެއް ނުކިޔާނު. މީނީ ހަމަ ސީދާ ތުރުކިޔާ، މިސްރު، ޕާކިސްތާން، من އައިސް. އެހެންނު. އަހަރެން މީ ދިވެހީން އައި މީހެކޭ. އެހެނެއް ނުބުނާނެއްނު. އަހަރެން މީ މިސްރު މީހުންގެ ތެރެއިން އައި މީހެކޭ. މިސްރީންނެއް ނޫނޭ އަހަންނަކީ. އަހަރެން މިސްރުން އައި މީހެއް، ގައުމަށް ނިސްބަތް ކުރާނެ. އިނގޭ؟ އެންމެ ތަންކޮޅު އަސް ފާހަގަކޮށްދެމީ. އޯކޭ، أنت من سوريا މާނައަކީ ކޮބާ؟ އަހަރެން މީ، ކަލޭ ތީ އަނެއް ގޮތަށް. ސޫރިޔާ މީހެކޭ. ސޫރިޔާއިން އައި މީހެކޭ. ކާކު؟ ކަލޭ. އަންހެނެއް. ރަނގަޅު. އޯކޭ. هو، هو ބޭނުން ކުރޭ ދެން. هو އަކީ ކޮބާ؟ هو. މިގޮތަށް ބޭނުން ކުރޭ. هو من سوريا. އެބުނީ ކީކޭ؟ ކަލޭ ތީ ސޫރިޔާ މީހެކޭ. ސޫރިޔާއިން އައި މީހެކޭ. هو އަކީ ކޮބާ؟ އޭނަ. އޭނަ. އެހެންވީމަ ތަރުޖަމާގަ އިންނާނީ؟ هو من سوريا. ތަރުޖަމާގަ އިންނާނީ؟ ތަރުޖަމާ، އޭނަ އައީ ސޫރިޔާ މީ. އޭނަ އައީ. އޭނަ އައީ ސޫރިޔާ. ރަނގަޅު. هو من مصر. އޭގެ މާނައަކީ؟ އޭނަ އައީ މިސްރުން. އޭނަ މިތާގަ މި އަންހެނަކަށްތަ ފިރިހެނަކަށްތަ ނިސްބަތް ކުރަނީ؟ އަންހެނަކަށް. هو ފިރިހެނަކަށް. هو ފިރިހެނަކަށް. هو ފިރިހެނަކަށް. هو من تركيا މާނައަކީ؟ އޭނަ އައީ ތުރުކީ މީހެއް. އޭނަ އައީ ތުރުކިޔާއިން، ތުރުކީން ދޯ؟ ފިރިހެނެއް. އެ ފިރިހެން މީހާ އައީ ތުރުކީއަށް. އޯކޭ. هي. هي من باكستان. هي من باكستان. އޭނަ އައީ ތުރުކީ. هي. އެ އަންހެން މީހާ އައީ ތުރުކީއަށް. ޕާކިސްތާނުން. އެ އަންހެން މީހާ ދޯ؟ އޭނަ. އޭނަ. އޯކޭ. هي من تركيا. އޭގެ މާނައަކީ؟ هي من تركيا. އެ އަންހެން މީހާ އައީ ތުރުކިޔާއިން. ތުރުކިޔާއިން އަންހެން މީހެކޭ. هي من سوريا. هي من سوريا. އެ އަންހެން މީހާ އައީ މިސްރުން، ސޫރިޔާއިން އަންހެން މީހެކޭ. ރަނގަޅު. މާޝާﷲ. ޖައްޔިދު. އެހެންމަ، މާރިޔާ އަބޫބަކުރު މި ލިޔެލީމަ ވަރަށް ބޮޑަށް ފަރިތަވާނެ. އިނގޭ؟ މި ހުރިހާ އެއްޗެއް. އިނގޭ؟ ލިޔެވެން އޮތިއްޔާ ލިޔާތި. އިނގޭ؟ މާރިޔާ އަބޫބަކުރު ހަމަ ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ ކުދިން ހަމަ ލިޔުނިއްޔާ ބޮޑަށް ރަނގަޅު. އިނގޭ؟ އަނެއް ތީތި ތިބާ ފޮތުގަ ނީންނާނެ ދޮއްތަ؟ މީތި ފޮނުވާލަން އިނގޭ ހަމަ. ނާދޭ. ސްކްރީންޝޮޓް. ކޮބާ ދެން ނިޒާރު؟ ފަހެއް ކިޔޭތަ؟ ފެނޭތަ އެބަ؟ ފެނޭ. ބަހެއް އަނެއް ގޮތަކަށް މީގެ ބޯޑު ފެންނަނީ. هل أنت باكستاني؟ ކޮބާ މާނައީ؟ ކަލޭ ތިޔައީ ޕާކިސްތާނުން ހޭ؟ هل أنت باكستاني؟ ކަލެއަކީ ޕާކިސްތާނު މީހެއް ހެއްޔޭ؟ މިހާރު އެ ދޭތި ޖެހޭނެ ވަރަށް ބޮޑަށް ތަފާތު ކުރަން. އިނގޭ؟ ތަފާތު ކުރަން އެނގެން ޖެހޭ. أنا من باكستان، أنت من باكستان، أنت باكستاني. މީ މުޅިން ތަފާތު ދެ ޖުމްލަ. އިނގޭ؟ ޕާކިސްތާނު މީހެއް ހެއްޔޭ؟ އޯކޭ، މައްސަލަ ނެތް. އިނގޭ؟ ޝަފީއު. ކޮބާ ހަދާ ޖުމްލަތައް؟ هل أنت؟ ކޮބާ، އަޑު މަޑުކޮށް އިންނަން. އިނގޭ؟ هل أنت تركي؟ އެބުނީ ކީކޭ؟ ކަލޭ ތީ ތުރުކީ މީހެއް ހެއްޔޭ؟ ކުރިއަށް. هل أنت مصري؟ ކަލޭ ތީ މިސްރު މީހެއް ހެއްޔޭ؟ هل أنت سوري؟ ކަލޭ ތީ ސޫރިޔާ މީހެއް ހެއްޔޭ؟ أنت ބޭނުން ކުރޭ ދެން. هل أنت باكستاني؟ باكستا ني. نية. އެ ގައުމު ވެސް އެ އަންހެންނަށް ބަދަލުވޭތަ؟ ގައުމު. މިތާގަ ކީއްވެ ގައުމު ބަދަލުވަނީ؟ މިހާރު މި ނިސްބަތް ކުރަނީ އެމީހާ އަމިއްލަ ނަފްސަށް ޕާކިސްތާން. އިނގޭ؟ މިތާ މި އަހަނީ ކޮން ތާކުން އައި މީހެއް ނޫން. ތިބާ ތީ ކޮން ގައުމަކަށް ނިސްބަތްވާ މީހެއް ހެއްޔޭ؟ މިހާރު އަހަރެން ދިވެހިން ބުނާނީ އަހަރެން މީ ދިވެއްސެކޭ ދޯ؟ އަހަރެން މީ ދިވެއްސެކޭ. މިހާރު މިތާ ބުނާ އަހަރެން މީ ޕާކިސްތާން މީހެކޭ. I am Pakistani. އެކެ މި ބޭނުން ކުރަނީ އިންޑިއަން، I am an Indian, I am an American. އިނގިރޭސި އެހެން ކިޔައެއްނު. މީ އަސްލު އަރަބި ބަހުން މިގޮތަށް ބުނާނީ. أنا مصري މާނައަކީ I am Egyptian އެގޮތަށް. أنا سوري، أنا Syrian، I am a Syrian. هل أنت باكستانية؟ މިހާރު މިތާގަ މި އަނެއް مصري މި ބޭނުން ކުރަނީ ފިރިހެން ވީމަ. އިނގޭ؟ އަހަރެން މީ މިސްރަށް ނިސްބަތްވާ ފިރިހެނެކޭ. هل أنت مصرية؟ أنت مصرية މާނައަކީ ކަލޭ ތީ އަންހެން، މީ މިސްރަށް ނިސްބަތްވާ އަންހެނެއް ހެއްޔޭ؟ އެގޮތަށް. އިނގޭ؟ އެނގިއްޖެތަ ތަފާތު؟ އޯކޭ، ކުރިއަށް. هل أنت؟ هل أنت تركية؟ ކަލޭތީ ތުރުކީ އަންހެނެއް ހެއްޔޭ؟ هل أنت مصرية؟ ކަލޭތީ މިސްރު އަންހެނެއް ހެއްޔޭ؟ هل أنت سورية؟ ކަލޭތީ ސޫރިޔާ އަންހެނެއް ހެއްޔޭ؟ އޯކޭ. އަހަމަދު ޝަފީޢު ބުނެބަލަ އަރަބިން އިނގޭ މިހާރު މި ބުނާ ޖުމްލަ. އަހަރެން މީ ފިރިހެން، އަނެއް ދިވެހި ފިރިހެނެކޭ. ކިހިނެއް ބުނާނެ؟ أنا. އަދި އެއްފަހަރު އަނެއްކާ. އަހަރެން މީ ދިވެހި ފިރިހެނެކޭ. ނުވަތަ ރާއްޖެ ފިރިހެނެކޭ. ރާއްޖެ ނިސްބަތްވާ ފިރިހެނެކޭ. ކިހިނެއް ބުނާނެ؟ أنا. أنا مالديفي. أنا مالديفي. ރަނގަޅު. އިނގޭ؟ އަހަރެން މީ ރާއްޖެ ނިސްބަތްވާ އަންހެނެކޭ. ކިހިނެއް ބުނާނެ؟ أنا مالديفية. أنا مالديفية. ރަނގަޅު. އަހަރެން މީ ރާއްޖެއިން އައި ފިރިހެނެކޭ. ބުނާނެ ކިހިނެއް؟ أنا من مالديفي. އެހާ ހިސާބުން ގައުމުގެ ނަން ބޭނުން ކުރަންޖެހޭ. أنا من المالديف. أنا من المالديف. من ކީއްވެތަ ބޭނުން ކުރެވެނީ؟ من ބޭނުން ކުރެވޭނެ. އެކަމު ފަހަތަށް مالديفي ގެންނާތީ މައްސަލައަކީ. أنا من مالديفي ގެން ބުނާނެ އަހަރެން މީ ދިވެހިން ތެރެއިން، ދިވެއްސެއް ކީކޭތަ ބުނާނެ، މާނަ މި ތަރުޖަމަ ނުކުރެވޭ އަސްލު. އިނގޭ؟ أنا من المالديف، أنا مالديفي. އަހަރެން މީ ރާއްޖެއިން އައި މީހެކޭ، އަދި އަހަރެން މީ ރާއްޖެ ނިސްބަތްވާ މީހެކޭ. I am a Maldivian. I am a Maldivian އާ I am from Maldives އާ މި ދޭއްޗެއް މި އުޅެނީ. ތަފާތެއްނު މި ދޭތި. I am from Maldives އަކީ ކޮބާ؟ أنا مالديفي. I am from، from އަކީ؟ من. أنا من المالديف. I am from Maldives އަކީ أنا من المالديف. I am a Maldivian. ކިހިނެއް އަރަބިން ބުނާނީ؟ أنا مالديفي. أنا مالديفي. I am from Maldives އޭ ބުނާނީ؟ أنا من المالديف. ފަހަތަށް مالديفي ގެންނާތީ މައްސަލައަކީ. أنا من المالديف. المالديف. އެހާ ހިސާބަށް ހުއްޓާލާ. މާލްދީފަކީ އެއީ މިހާރު ސޫރިޔާ. أنا من سوريا. أنا من سوري އެއް ނުބުނަމެއްނު. أنا من باكستان. أنا من باكستاني އެއް ނުބުނަމެއްނު. ހަމަ އެގޮތަށް أنا من المالديف. أنا مالديفي. މި ފަހަތަށް މި ގެންނަ ޔާއަކީ މީ ނިސްބަތް ކުރަން ގެންނަ ޔާއެއް. އިނގޭ؟ އޯކޭ. މަރިޔަމް ޢަލީ. ކޮބާ މަރިޔަމް ޢަލީ ބުނޭތޯ؟ އޯކޭ، ފާޠިމާ. ލައްބަ. މި ބައި ހަދާ. نعم، أنا. ކޮބާ نعم އަކީ؟ نعم އަކީ އޭނަ. މިހާރު ސުވާލެއް މި ކުރަނީ. هل أنت باكستاني؟ އެހެން ވެއްޖިއްޔާ؟ هل أنت باكستاني؟ އާއެކޭ ބުނާނީ. އާއެކޭ. ރަނގަޅު. ޔެސް. نعم، أنا باكستاني. ކީކޭތަ؟ ޖުމްލަ ހަދާ، ޖުމްލަ ހަދާ. نعم، أنا. نعم، أنا. ޕާކިސްތާނިއްޔަތުން. ފުރަތަމަ މީނީ ޕާކިސްތާނިއްޔުން. އަންނަ ފުރަތަމަ ތަން. ލައްބަ. ނަޢަމް، އަނަ ޕާކިސްތާނިއްޔުން. ޕާކިސްތާނީ. ދެން؟ އާއެކޭ، އަހަރެންނަކީ ޕާކިސްތާނު މީހެއް. އަނަ، ނަޢަމް، އަނަ ތުރުކީ. ތުރްކިއްޔުން. އަހަންނަކީ، އާއެކޭ، އަހަންނަކީ ތުރުކީ މީހެކޭ. ތުރުކީ ފިރިހެނެކޭ. ނަޢަމް، އަނަ މިޞްރިއްޔުން. އާއެކޭ، އަހަރެންނަކީ ތުރުކީ ފިރިހެނެކޭ. ނަޢަމް، އަނަ ސޫރިއްޔުން. އާއެކޭ، އަހަންނަކީ ސޫރިޔާ މީހެކޭ. އޯކޭ، މައްސަލައެއް ނެތް. އޯކޭ. އޯކޭ. هذا أخي، هذا صديقي، هذه أختي، هذه صديقتي. ހާޛާ ކޮބާ؟ މީ އެއްކަލަ ދެ ޝަރުޠު ހަމަވާން ޖެހޭނެ މީ ހާޛާ ބޭނުންކުރަން. ކޮބާ ދެ ޝަރުޠަކީ؟ ކައިރީގަ ހުންނަން ޖެހޭނެ އޭތި. ފިރިހެން އެއްޗަކަށް ވާން ޖެހޭނެ. އޭރުން ހާޛާ ބޭނުން ކުރެވޭނެ. هذا أخي. މީ އަޚަކީ ފިރިހެނެއްނު. ކައިރީގަ ހުރި ފިރިހެނެއް މި ދައްކަނީ. މީ އަހަރެންގެ ބޭބެ. މި ފަހަތުގަ މި އިންނަ ޔާ މީ އެއީ އަހަރެންނަށް ނިސްބަތްވާކަން ބުނެދޭ ޔާއެއް. هذا أخي، މީ އަހަރެންގެ ބޭބެ. هذا صديقي، މީ އަހަރެންގެ ފްރެންޑެއް، އަހަރެންގެ ރަޙްމަތްތެރިޔާ. This is my friend, this is my brother. އެގޮތަށް. ހާޛިހި ބޭނުން ކުރާނީ ކޮބާ؟ ދެ ޝަރުޠު ހަމަ. ހާޛިހި ބޭނުން ކުރާ ކައިރީގަ ހުންނަ އެއްޗަކަށް ވާން ޖެހޭނެ. އަނެއް ޝަރުޠަކީ އަންހެނަކަށް ވާން ޖެހޭނެ. ނުވަތަ އަންހެން އެއްޗަކަށް ވާން ޖެހޭނެ. ހާޛިހި. هذه أختي. هذه صديقتي. This is my sister. މީ އަހަރެންގެ ދައްތައެއް. މީ އަހަރެންގެ އަންހެން ރަޙްމަތްތެރިޔާއެއް. ޞަދީޤަތީ. މިތާގަ މިއިނީ ތާ މަރުބޫޠާ. އަކުރުކޮޅުތައް. އޭގެ ފަހަތަށް މިއިނީ ޔާ އައިސް އަނެއްކާ. އަސްލަކީ ޞަދީޤަތުން. هذه صديقة. އެކަމަކު ޔާ އައިމަ ތާ މި ހުޅުވަނީ. ހުޅުވެފަ މި އިންނަނީ ޔާ. މީ އަހަރެންގެ އަންހެން ރައްޓެހި ކުއްޖާ އެގޮތަށް. اسمي خالد، اسمي خالد، اسمي خليل، اسمي خديجة. މި ދެން ވަރަށް ފަސޭހަ ދޯ. އިސްމަކީ ނަން. ޔާ އައިމަ އެބުނަނީ އަހަރެންގެ ނަން. އިސްމުކަ ވެއްޖިއްޔާ އެބުނީ ކީކޭ؟ ކަލޭގެ ނަން، އެކަމް ފިރިހެނަކަށް. އިސްމުކި ވެއްޖިއްޔާ އެބުނަނީ ކަލޭގެ ނަން، އެކަމް އަންހެނަކަށް. ކަލޭ އަންހެނަކަށް. އިސްމުކި. هل اسمك خديجة؟ އެބުނީ ކީކޭ؟ هل اسمك خديجة؟ ޚަދީޖާއަކީ އަންހެނެކޭ. هل اسمك خديجة؟ ކަލޭގެ ނަމަކީ ޚަދީޖާ ހޭ؟ ރަނގަޅު. هل اسمك خديجة؟ هل اسمك محمد؟ އެބުނީ ކީކޭ؟ ކަލޭގެ ނަމަކީ މުޙައްމަދު ހޭ؟ ކަލޭގެ ނަމަކީ. هل اسمك. ކައަކީ ކަލޭ ބޭނުން ކުރަނީ ދޯ. هل اسمك محمد؟ ކަ، ކި. މީތި އަސްލު كيف حالك، كيف حالك؟ ކީވީމެން ما اسمك، ما اسمك؟ އެއްޗިތަ އިނގޭ. އެހެމަ މި ހިސާބުން ދެން މިއަދުގެ ފިލާވަޅު މި ނިމުނީ. ވެސް ސުވާލެއް އޮތިއްޔާ މިގަޑީ ކޮށްލާ. ނެތިއްޔާ ނިންމާލާނަން. ސާ، މީ އަނެއް އިއްޔެގެ ހޯމްވޯކްގެ ފަހެއްކުން ފަށައިގެން އޭތި.